안녕하세요 여러분! 여러분 안녕하세요! 오늘은 크림치즈스틱이에요 크림치즈스틱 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 너무 맛있어요 너무 맛있어요 매콤하고 맛있어요 마요네즈 매콤하고 맛있어요 아삭아삭해요 뼈는 뼈가 너무 좋아요 아주 쫄깃쫄깃해요 뼈가 너무 맛있어요 오징어 쫄깃쫄깃 쫄깃쫄깃 초콜릿 오늘의 저녁때문에 식감이 좋아요 오늘의 저녁때문에 참깨가 잘 어울려요 바삭해요 꼬마꼬마 부드러워요 바삭바삭 치즈는 고소하고 맛있네요 생각보다 다 맛있어요 치즈가 다 먹음 좋고, 잘 먹음 좋아요 치즈는 아주 알아요 치즈가 너무 좋더라구요 치즈는 너무 좋아서 액젤리 너무 맛있어요 오징어 초콜릿 영양의 달콤한 식감 달콤한 식감이 좋아요 달콤한 속에 달콤한 식감이 좋아요 달콤한 식감이 좋아요 그릇을때는 식감이 좋아요 매콤한 식감이 좋아요 팽이버섯 팽이버섯 김치맛 파가 바삭바삭 팽이버섯 애매하게 튀겨서 보관하고 들어있어요 모짜렐라 팽이버섯 아삭아삭 오리오오오오 쫄깃쫄깃 쫄깃쫄깃 오늘의 구경은 정말 맛있어요 오늘의 주황색은 정말 맛있어요 오늘은 매콤한 맛이에요 오늘은 매콤한 맛이에요 매콤한 맛이에요 매콤한 맛이에요 안녕하세요 멍게가 너무 좋아요 너무 맛있어요 달콤한 맛 달콤한 맛 달콤한 맛 달콤한 맛 오징어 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 오돌뼈 보내는 제거 오돌뼈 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 치즈가 더 맛있어요 치즈가 더 맛있어요 치즈가 더 맛있어요 매운 김치맛 김치맛 소스도 먹어요 새우는 매콤하고 맛있어요 새우는 매콤하고 맛있어요 새우는 매콤한 아이스크림이에요 매콤한 아이스크림 매콤하고 매콤해요 새우가 매콤하고 매콤해요 맥주에 찍어서 매콤해요 매콤달콤하고 맛있어요 다음 영상에서 만나요! 시청해주셔서 감사합니다!